ตอนนี้มาดูในทีเอกันบ้างครับนี่แนะนำนักกีฬาก่อนนะครับAlways do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Keep my head up when I act, head up, that's a fact. Never looking back, I'ma keep myself on track. Keep my head up, staying strong, always moving on. Feel I don't belong, tell my thoughts to move along. Push myself to be the best, die with no regrets. Live with everythingEvery breath, see my message start to spread. And I had so many dreams. Then you hit your teens. Life ain't really what it seems. Try to find out what it means. Always do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Yeah, I put out all this art, it's my only medicine. Yeah, everything I do, I'm just being genuine. Yeah, I'm sick of being screwed, feel myOn adrenaline, yeah, I do just what I do, and I hope you let me in, yeah. I'm grateful, oh yeah, able, oh yeah, I'm stable, oh yeah, no label, oh yeah, you know me, I have only a path. I'm lonely, but damn, I'm going.I want the real stuff. Everybody listen up, cause I'll only say it once. I'ma show you all the path. If you want it bad, I'ma show you where it's at. Yeah, how you can get it back. Yeah, cause I ain't never done. I'll be number one, working hella hard until I get just what I want. Yeah, rises like the sun. Yeah, fatal like a gun. Shooters gonna shoot and I'm gonna shoot until I won. Always do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doingNever give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Yeah, I put out all this art, it's my only medicine. Yeah, everything I do, I'm just being genuine. Yeah, I'm sick of being screwed, feel my own adrenaline. Yeah, I do just what I do, and I hope you let me in, yeahการแข่งขันซีเกมนะครับหรือว่าจะเป็นเอเชียนเกมก็ตามแต่ว่าช่วงหลังๆฮะด้วยข้อแรกของการแข่งขันนะครับที่ผ้าท่าปล่อยให้มาเลเซียต้องมาเอา so I gotta get through itAnd the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Keep my head up when I act, head up, that's a fact. Never looking back, I'ma keep myself on track. Keep my head up, stand up. Pull set. Hi, Kisho. Joshua Grobello, หมายเลข 6 หน้ายังใสกิ๊กเลยเนี่ยยังเด็กฮะล็อกเรียกว่าเป็นทีมแห่งอนาคตของฟิลิปปินส์เขาแหละครับกฤษณพงศ์นนทโคตรครับแชมป์ตะกร้อ4คนชายเสิร์ฟครั้งแรกและเสิร์ฟยอดเยี่ยมมากเข้าไม่ถึงครับเฟเซอร์บอดีวาชนิ่งและกล้าเล่นมากสำหรับกฤษณพงศ์เสิร์ฟอีกครั้งหนึ่งเสิร์ฟยอดเหมือนเดิมมาครับต้องแก้ไขครับโจชัวกูเบโลแล้วไม่ข้ามฮะรอบรองชนะเลิศระหว่างมาเลเซียกับเกาหลีใต้ในทีม A นั้นมาเลเซียก็ชนะไป21-19และ21-11นะโอ้โหเสิร์ฟยอดสวยมาก3คะแนนในเกมเสิร์ฟชุดแรกนี่กฤษณพงศ์นนทโคตรหลอกเสิร์ฟยอดทั้ง3คะแนนนะฟิลิปปินส์นั้นเขาก็คงก็เห็นอยู่แล้วฮะว่ากฤษณพงศ์นนทโคตรที่ผ่านมานะเห็นอยู่แล้วว่ากฤษณพงศ์นนทโคตรนั้นสไตล์การเสิร์ฟเป็นยังไงนะฮะคิดว่าเขาจะเสิร์ฟหนักเสิร์ฟตรงนี้ไม่ดีคริสเตียนจอร์จเซนโครอ
0-4ด้านหลังเห็นไกลๆนี่เป็นสตาฟโค้ชของทางมาเลเซียเองก็มาซุ่มดูฟอร์มของนักตะกร้อไทยแล้วด้วยระหว่างที่เขาเองก็รอที่จะลงสนามเตะเจอกับเกาหลีใต้แต่คราวนี้ผ่านได้แต่กฤษณ์คงเปิดดีอัศรินยกมาให้แล้วอภิวัฒน์ชัยชนะครับเตะผ่านบล็อกไปครั้งหนึ่งครับโจชัวเบลโลเองก็พยายามที่จะไล่บล็อกนะครับแต่ตัวกันเล็กคือบล็อกแบบนี้เนี่ยอนุชัยชนะน่าจะสบายล็อกไฟ0-5โจชัวเบลโลโยนโรสเซอร์ปีออกครับทีมไทยนำ6-0 6ล็อกกฤษณพงศ์ยังเสิร์ฟยอดเหมือนเดิมรับล้นข้าวแล้วครับบูโลอัศดินเล่น3จังหวะครับเขาแน่นอนนะแพ้อนุชัยชนะขึ้นเตะดูกันอีกครั้งเนี่ยเตะโดนปลายเท้าของเชอร์กูบูโล7-0โอ้ยังเสิร์ฟได้ดีคราวนี้เสิร์ฟเปลี่ยนมาเสิร์ฟแรงนะฮะก่อนหน้านี้เสิร์ฟเบาตลอดนะกฤษณพงศ์นันตะกร้อจากจังหวัดเลยเอ๊ะวอด8-0กฤษณพงศ์คราวนี้จะเสิร์ฟยอดอีกครั้งหนึ่งน้ำหนักขาดเป็นแต้มแรกของฟิลิปปินส์ครับตามมา1-81 8เอ็นคาร์โรเซิร์ฟมาเซิร์ฟแรงอิสระพงศ์เปิดไม่ถึงก็ดีมากอัจฉรินยังยกลูกกลับมาให้อนุวัฒน์ชัยชนะเล่นจนได้ครับโอ้โหเก่งมากเก่งมากมากครับลูกหลุดไปไกลนะครับเนี่ยครับแต่ว่ายังบังคับลูกให้มาอยู่ที่หน้าตาข่ายแล้วก็มาตรงกับที่อนุวัฒน์ชัยชนะยืนอยู่ฮะเพราะฉะนั้นเลยเอาตัวสอดใต้ลูกขึ้นเตะลูกนี้ง่ายง่ายครับโอ้เป็นไปได้เก่งฮะอัศดินโอ้คุณเขาเสิร์ฟดีเสิร์ฟดีมากครับคริสเตียนอินทโรเสิร์ฟเข้าช่องระหว่างอนุวัฒน์ชัยชนะกับกฤษณพงศ์นนทโคตรครับ2-9ยังได้เสิร์ฟอีกครั้งนึงฮะฟิลิปปินส์2-9คราวนี้ไปช่องไหนฮะคริสเตียนอินทโรมาจะไปช่องเดิมแต่กฤษณพงศ์ดักถูกฮะอัศดินยกมาให้ไม่สูงมากครับอนุวัฒน์ชัยชนะขึ้นแตะลูกนี้สบายๆครับโซโซนี่ก็เป็นนักตะกร้อหญิงจากฟิลิปปินส์นะฮะทีมให้กำลังใจทีมชาย10-2เสิร์ฟพลิกตะข่ายไปสวยมากเดสเลอร์บันิวาสเปิดลูกเสิร์ฟไม่ได้ดูหนักก็หนักอยู่แล้วนะแล้วยังมาพลิกตะข่ายอีกด้วย11-2เสิร์ฟยอดเห็นฟิลิปปินส์เขาเกรงนะเกรงเพื่อที่จะไปรับลูกเสิร์ฟหนักกฤษณพงศ์นันทโคตรเปลี่ยนมาเสิร์ฟยอดเลยครับคือถ้าเทียบกระดูกกันแล้วเนี่ยไทยเหนือกว่าเยอะครับฟิลิปปินส์ชุดนี้ในทีม A เนี่ยครับเมื่อเทียบกับฝั่งของกฤษณพงศ์อนุวัฒน์และก็อัจฉริยโยธาครับเรายังมีโอกาสทำคะแนนได้บ้างครับกับเชอร์กรูบิลโล่นี่ครับยกให้เน้นๆนะสำหรับบอนิวัสและบูโล่เองก็ทำได้ดี3-3อยู่เลยครับยังหน้าตายังเด็กอยู่เลยฮะอัศดินตามมายกให้ปุ๊บเลยอนุวัฒน์เองก็ยังถอยไปเอาตัวสอยตะลูกเตะได้นะบล็อกมาไม่ทันครับเตชูบุลโล่3-13 3-13เจ็บดีแต่กฤษณพงศ์นี่ก็เปิดได้เยี่ยมฮะอัศดินยกมาให้ติดแต่ประคองฮะประคองเอาข้ามาแล้วไปโดนตัวบล็อกของฟิลิปปินส์นั่นคื
ชิโชกลูบูเลอร์14-3นะครับทีมไทยนำ11แต้มครับ3-14บูเลอร์โยนให้เอ็นคาร์โรเสิร์ฟมากฤษณพงศ์เปิดไม่ดีแล้วฮะโอ้ยังเอาข้ามมาเอากลับมาจนได้ฮะแล้วลูกไม่ล้นนะฮะดูครับยังอยู่ในแดนไทยนะอนุวัฒน์ชัยชนะใช้ศีรษะหม่งลูกไปโดนบุลโลออกเสิร์ฟยอดอีกทีนึงมาวันนี้ได้ผลบ่อยฮะฤษณพงศ์นนทโคตรสามแต้มแรกก็ได้มาจากการเสิร์ฟยอดนี่ครับนี่เป็นอีกคะแนนนึงครับ16-3ทิศวงเสิร์ฟหนักบริวัสเปิดได้แล้วยกไปหน้าเน็ตโดนตะข่ายฮะโดนบนแถบเน็ตนั่นแหละครับแล้วก็พลิกลงมาในแดนของฝั่งไทยเราเล่นไม่ได้ครับ16-4คราวนี้เสิร์ฟนะแล้วเสิร์ฟชิวออกข้างด้วยฮะบานิวัสตอนลูกเสิร์ฟมาเล่นไม่ได้วันนี้เสิร์ฟได้เข้าฟอร์มมากคือตะกร้อ4คนเนี่ยที่ต้องไปเสิร์ฟนอกเส้นดิฉันพงศ์นนทโคตรเองก็เสิร์ฟดีอาจจะเป็นด้วยความที่ไปซ้อมเสิร์ฟนอกเส้นมาในตะกร้อ4คนด้วยหรือเปล่าไม่ทราบเพราะกลับมาเสิร์ฟในตะกร้อ3คนแล้วเสิร์ฟระยะมันใกล้ขึ้นแล้วเสิร์ฟในวงกลมเสิร์ฟที่เราเห็นกันนะฮะอาจจะทำให้เสิร์ฟได้ง่ายกว่าปกติหรือเปล่าไม่ทราบนะอันนี้คาดการณ์เราเองเพราะเสิร์ฟตะกร้อ4คนจากนอกเส้นมันเสิร์ฟยากนะแต่ว่าดิฉันคงเองก็เสิร์ฟได้ดีในช่วงระหว่างการแข่งตะกร้อ4คนชายเสิร์ฟตัดเกมลุกคู่ต่อสู้แล้วก็ลูกเองก็มีน้ำหนักด้วยครับกลับมาเล่นกันต่อฮะฟิลิปปินส์จะได้เสิร์ฟนะฮะจะชัวร์กรูบูโลจะโยนให้กับจอร์ดอินโทโรเสิร์ฟดีฮะเสิร์ฟดีมากๆครับจอร์ดอินโทโรเซตหนึ่งก็ต้องมีอยู่แล้วครับในการที่จะเสิร์ฟฝังเอาแต้มจากคู่ต่อสู้ได้5-17 5-17พยายามโยนเน้นๆนะบูโล่แต่ว่าคราวนี้จอร์ดอินโครเองเสิร์ฟไม่ดีครับคู่ของมาเลเซียกับเกาหลีใต้นั้นก็เล่นหลังคู่ของไทยเราพอสมควรนะครับเสิร์ฟหนักมากยัดใส่ตัวของกฤษณพงศ์แต่ยังเปิดได้ครับแม่แต่จังหวะขึ้นเตะของอนุชัยชนะพลาดเหมือนกันนะโดนปลายเท้าเล่นจังหวะขึ้นเตะเร็วไปหน่อยครับแต่ว่าลูกมันก็มาเร็วแล้วไม่ได้สูงมากด้วยฮะลูกมาแบบพุ่งๆ18-6หยุดจอดอีกครั้งหนึ่งคราวนี้เขาเปิดได้ครับบอดิวัสแล้วบุลโลแต่ยัดใส่บล็อกมาปุ้งกฤษณพงศ์เองก็ตามมาเหยียบหน้าเน็ตตรงนี้ได้เยี่ยมมากครับดูอีกทีบุลโลแต่หนีบล็อกติดหลังของอนุวัฒน์ครับแล้วลูกมันลอยอยู่หน้าตาข่ายกฤษณพงศ์ตามขึ้นมาเหยียบตรงนี้เป็นแต้มของไทยครับ19-6ไล่กลับมาบุลโลโอ้โหมันห่างเน็ตครับไกลไปนิดหนึ่งเตะถูกลูกได้นี่เก่งไหมครับ
เซตพอยต์ของไทย20-6กฤษณพงศ์เสิร์ฟโอ้โหเสิร์ฟข้ามศีรษะของเจโชกรูบูโร่ลงไปครับทีมไทยชนะไปในเซตแรกในทีเอ21-6ไม่ยากซึ่งที่เรียนให้ทราบAlways do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Keep my head up when I act, head up, that's a fact. Never looking back, I'ma keep myself on track. Keep my head up, staying strong, always moving on. Feel I don't belong, tell my thoughts to move along. Push myself to be the best, die with no regrets. Live with everyBreath. See my message start to spread, and I had so many dreams. Then you hit your teens, life ain't really what it seems. Try to find out what it means. Always do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Yeah, I put out all this art, it's my only medicine. Yeah, everything I do, I'm just being genuine. Yeah, I'm sick of being screwed.